ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ޕްރެޒެންޓޭޝަންގެ އެންމެހާ އަޑުއެހުންތެރިންނަށް މަރުޙަބާ. މި ޕްރެޒެންޓޭޝަނަކީ ސިވިލް ސަރވިސް ޓްރެއިނިން އިންސްޓިޓިއުޓްގެ ޓްރެއިނިން ބޭނުމަށް އެޓާނީ ޖެނެރަލް އޮފީހުން ތައްޔާރުކޮށްފައިވާ ޕްރެޒެންޓޭޝަނެއް. އެގޮތުން މި ޕްރެޒެންޓޭޝަން ހުށަހަޅާ މިދެނީ އެޓާނީ ޖެނެރަލް އޮފީހުގެ ސްޓޭޓް އެޓާނީ ފާތިމަތު އަނީފާ ޒާހިރު. މި ޕްރެޒެންޓޭޝަންގައި ގާނޫނު ނަންބަރު 1/2002 ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގެ ބައެއް މުހިއްމު މާއްދާތަކާ އެ ގާނޫނުގެ ދަށުން ކައުންސިލްތަކުގެ މަސްއޫލިއްޔަތުތައް ކަނޑައަޅާފައިވާ ގޮތަށް ޚުލާސާ ގޮތެއްގައި އަލިއަޅުވާލާނަން. ގާނޫނު ނަންބަރު 1/2002 ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގައި ހިމަނާފައިވާ ކަންކަމަށް ބަލާއިރު، އެ ގާނޫނު އެކުލަވާލާފައި ވަނީ މައިގަނޑު ފަސް މަޤްޞަދެއް ހާސިލްކުރުމުގެ ބޭނުމުގައިކަން ފާހަގަކުރެވޭ. އެގޮތުން އެ ގާނޫނު އެކުލަވާލާފައި ވަނީ ގާނޫނެއްގެ ދަށުން ދިވެހިރާއްޖޭގެ ބިން އެކިއެކި ބޭނުންތަކަށް އެކަށައެޅުމަށް މަގުފަހިކުރުމަށާއި، ދިރިއުޅުމަށް ބަންޑާރަ ގޯތި ދޫކުރުމާ ބެހޭ އުސޫލުތައް އެއް ގާނޫނެއްގެ ދަށުން ބަޔާންކުރުމަށާއި، ދިވެހިރާއްޖޭގައި އެކިއެކި ބޭނުންތަކަށް ބިން ދޫކުރުމުގެ ވަކި ނިޒާމެއް ޤާއިމްކުރުމަށާއި، ދިރިއުޅުމަށް ދޫކުރެވޭ ގޯތި ގެންގުޅުމާއި، ބޭނުންކުރުމާއި، ވިއްކުމާއި، ދިނުމާއި، ކުއްޔަށް ދިނުމާ ބެހޭ އުސޫލުތައް ބަޔާންކުރުމަށާއި، ދިވެހިރާއްޖޭގެ ބިމާ ބެހޭ ކަންކަމުގައި އާންމުކޮށް އަމަލުކުރާނެ އުސޫލުތައް ބަޔާންކުރުމުގެ މަޤްޞަދުގައިކަން އެ ގާނޫނުގައި ހިމަނާފައިވާ ކަންކަމަށް ބަލާއިރު ފާހަގަކުރެވޭ. ރައްޔިތުންގެ މަޖިލީހުން ބިމާބެހޭ ޤާނޫނު ފާސްކުރުމުން އެ ޤާނޫނަށް އަމަލުކުރަން ފަށާފައި ވަނީ 23 މޭ 2002ގައި. މިހާތަނަށް މި ޤާނޫނަށް ހަތް އިސްލާހު ގެނެވިފައި ވާއިރު، އެންމެ ފަހުން ބިމާބެހޭ ޤާނޫނު އިސްލާހު ކުރެވިފައި ވަނީ 15 އޮގަސްޓް 2016ގައި. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނު އެކުލަވާލާފައިވާ ގޮތަށް ބަލާއިރު، އެ ގާނޫނުގައި އަށް ސުރުހީ ނުވަތަ ބައިގެ ދަށުން ޖުމްލަ 46 މާއްދާ ހިމަނާފައިވޭ. އެގޮތުން އަށް ސުރުހީގެ ދަށުން އެކިއެކި މިނިސްޓްރީތަކާ ހަވާލުކުރާ ބިމާއި، ދިރިއުޅުމަށް ބަންޑާރަ ގޯތި ދޫކުރުމާއި، ބަންޑާރަ ގޯތި ގަތުމާއި، ވިއްކުމާއި، ދިނުމާއި، އަމިއްލަ ގޯއްޗާއި، ބިން ކުއްޔަށް ދިނުމާއި، ދިރިއުޅުން ނޫން އެހެން ބޭނުންތަކަށް ބިން ދޫކުރުމާއި، އެއްމެދު އިމާރާތްތަކާއި، ބިމާބެހޭ އެހެނިހެން މުހިއްމު ކަންކަން ބިމާބެހޭ ގާނޫނުގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގެ ދަށުން ބިން އެކަށައެޅޭނީ މައިގަނޑު ފަސް ބޭނުންތަކަށް ކަމަށް އެ ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. އެގޮތުން ހަތަރުވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި، ދިވެހިރާއްޖޭގެ ބިން އެކަށައެޅޭނީ ދިރިއުޅުމަށްޓަކައި ގެދޮރު އެޅުމަށާއި، އިމާރާތްކުރުމަށާއި، އިޤްތިޞާދީ ބޭނުންތަކަށާއި، އިޖްތިމާޢީ ބޭނުންތަކަށާއި، ތިމާވެށި ރައްކާތެރިކުރުމަށާއި، ދައުލަތުގެ ބޭނުމަށް. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގައި ބިމާބެހޭ އެންމެހާ ކަންތައްތައް ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު އޭރަކު ހަވާލުކުރެވިފައިވާ މިނިސްޓްރީ ނުވަތަ ހައުސިން މިނިސްޓްރީއާ ވަކިވަކި މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކުރެވިފައިވޭ. ބިމާބެހޭ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި، އެކި ބޭނުންތަކަށް އެކަށައަޅާ ބިންތައް ކަމާބެހޭ މިނިސްޓްރީތަކާ ހަވާލުކުރުމަކީ ހައުސިން މިނިސްޓްރީގެ މަސްއޫލިއްޔަތެއް. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ޤާނޫނުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، ދިވެހިރާއްޖޭގެ ބިމުގެ ދަފްތަރެއް ލިޔެ ބެލެހެއްޓުމަކީ ވެސް އެ މިނިސްޓްރީގެ ޒިންމާއެއްކަމަށް ގާނޫނުގެ ހަވަނަ މާއްދާގައި ކަނޑައަޅާފައިވާއިރު، ބިން އެކަށައަޅާފައިވާ ގޮތާއި، ބިން އޮތްތަނާއި، ބިމުގެ މިންތަކާއި، އަމިއްލަ ގޯތިތަކާއި، ބިންތަކާއި، އެ ބިންތަކުގެ މިލްކުވެރި ފަރާތްތަކާ އެހެން މިނިސްޓްރީތަކާ ހަވާލުކުރެވޭ ބިމެއްނަމަ، ހަވާލުކުރެވޭ މިނިސްޓްރީއާއި، ބިން ހަވާލުކުރެވުނު މަޤްޞަދާއި، ހަވާލުކުރެވޭ ތާރީޚު، މި މަޢުލޫމާތުތައް ބިމުގެ ދަފްތަރުގައި ހިމަނަން ވާނެ ކަމަށް ބިމާބެހޭ ގާނޫނުގެ ހަވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގައި ސަރުކާރުގެ އެހެން މިނިސްޓްރީތަކާ ހަވާލުކުރެވޭ ބިންތަކާ މެދުވެސް އަމަލުކުރަންޖެހޭ ގޮތް ބަޔާންކޮށްފައިވޭ. އެގޮތުން، ބިމާބެހޭ ޤާނޫނުގެ ހަތްވަނަ މާއްދާގައި ބިމާބެހޭ އެންމެހާ މުޢާމަލާތްތައް ކުރަންވާނީ ޤާނޫނުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކަމަށް ބަޔާންކޮށްފައިވާއިރު، އެ ޤާނޫނުގެ އަށްވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި މިނިސްޓްރީއަކާ ހަވާލުކުރެވިފައި ބިން ބޭނުންކުރަންވާނީ، އަދި އެހެން ފަރާތްތަކަށް ދޫކުރަންވާނީ ނުވަތަ ކުއްޔަށް ދޭންވާނީ އެ ބިމެއް އެކަށައަޅާފައިވާ ބޭނުމަށް. މީގެ އިތުރުން، މިނިސްޓްރީއަކާ ހަވާލުކުރެވޭ ބިމެއް އެހެން ފަރާތަކަށް ދޫކުރެވޭނީ ލިޔުމަކުން ކުރެވޭ އެގްރިމެންޓެއްގެ ދަށުން ކަމަށާ، އެފަދަ މުޢާމަލާތެއްގެ ދަށުން ބިން ލިބޭ ފަރާތަކުން އެ ބިމެއް ބޭނުންކުރަންވާނީ މިނިސްޓްރީއާއެކު އެފަރާތުން ސޮއިކޮށްފައިވާ އެގްރިމެންޓްގައިވާ ގޮތުގެ މަތިން ކަމަށް ބިމާބެހޭ ގާނޫނުގެ ނުވަވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިރިއުޅުމަށް ބަންޑާރަ ގޯތި ދޫކުރުމާ ބެހޭ އުސޫލުތައް ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގައި ކަނޑައަޅާފައިވާ ގޮތަށް ބަލާއިރު، ދިރިއުޅުމަށް ގޯތި ދޫކުރާނީ ބިމާބެހޭ އެންމެހާ ކަންތައްތައް ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ހަވާލުކުރެވިފައިވާ މިނިސްޓްރީން ކަނޑައަޅާ އާންމުކޮށް ޝާއިޢުކުރާ އުސޫލުތަކާއި ހަދާ ޤަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް ބިމާބެހޭ ޤާނޫނުގެ 10 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. އަދި މިނިސްޓްރީން އެކުލަވާލާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ބިން ދޫކުރުމުގެ ކަންކަން މާލޭގައި ނަމަ މާލެ މުނިސިޕަލިޓީން އަދި އަތޮޅު ތެރޭގައި ނަމަ އެ އަތޮޅެއްގެ އަތޮޅު އޮފީހުން ކުރަންވާނެ ކަމަށް އެ މާއްދާގައި ބަޔާންކޮށްފައިވީނަމަވެސް، ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން ބިން ދޫކުރުމުގެ ބާރު ރަށު ކައުންސިލްތަކާއި ސިޓީ ކައުންސިލްތަކަށް ލިބިދީފައިވުމުން، މާލޭގައި ބިން ދޫކުރުމުގެ ކަންކަން މިހާރު ކުރާނީ މާލެ ސިޓީ ކައުންސިލުން، އަދި އަތޮޅު ތެރޭގައި ބިން ދޫކުރުމުގެ ކަންކަން ކުރާނީ އެ ރަށެއްގެ ރަށު ކައުންސިލުން. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގެ ދަށުން ދިރިއުޅުމަށް ބަންޑާރަ ގޯތި ދޫކުރެވޭނީ ބަންޑާރަ ގޯއްޗެއް ނުވަތަ އަމިއްލަ ގޯއްޗެއް ނުވަތަ ބައިކޮށްދެވިފައިވާ ބަންޑާރަ ގޯއްޗަކުން ބައެއް ނުވަތަ އަމިއްލަ ގޯއްޗަކުން ބައެއް ނުވަތަ ސަރުކާރުން ހަދާފައިވާ އިމާރާތެއްގެ ފްލެޓެއް ނުވަތަ އެއްމެދު އިމާރާތެއްގެ ފްލެޓެއް ލިބިފައިނުވާ ދިވެހި ރައްޔިތުންނަށް ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 11 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. އެހެން ނަމަވެސް، ބައިކޮށްދެވިފައިވާ ގޯއްޗަކުން ލިބިފައިވާ ބައެއް ނުވަތަ ސަރުކާރުން ހަދާފައިވާ ފްލެޓެއް ނުވަތަ ފްލެޓަކުން ލިބިފައިވާ ބައެއް ދޫކޮށްލައިފިނަމަ، ނުވަތަ ދޫކޮށްލުމަށް ޝަރުތުކޮށް، ދިރިއުޅުމަށް ބަންޑާރަ ގޯއްޗެއް ދެވިދާނެ ކަމަށް އެ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިރިއުޅުމަށް ދޫކުރެވޭ ބަންޑާރަ ގޯއްޗާ ބެހޭ އެހެނިހެން އުސޫލުތައް ބިމާބެހޭ ގާނޫނުގެ 11 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާއިރު، ދިރިއުޅުމަށް ދޫކުރެވޭ ގޯއްޗެއް 4000 އަކަފޫޓަށްވުރެ ބޮޑުވެގެން ނުވާނެ ކަމަށާ، އެ ގާނޫނަށް އަމަލުކުރަން ފެށުމަށްފަހު އެއްވެސް މީހަކަށް އެއް ރަށަކުން ދިރިއުޅުމަށް އެއް ގޯއްޗަށްވުރެ ގިނަ ގޯތި ދޫނުކުރެވޭނެ ކަމަށާއި، އެހެން ރަށަކުން ބަންޑާރަ ގޯއްޗެއް ދޫކުރެވޭނީ ސަރުކާރުން ކަނޑައަޅާ ކުއްޔަށް ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 11 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. މީގެ އިތުރުން، ބިމާބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގައި ގޯއްޗެއް ދޫކުރެވޭ ފަރާތަށް އެ ގޯތި ދޫކުރި އޮފީހުން ގޯތި ރަޖިސްޓްރީކޮށް، ރަޖިސްޓްރީއެއް ހަދައިދޭން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވާއިރު، ބަންޑާރަ ގޯއްޗެއް ދޫކުރެވޭ ތާރީހުން ފެށިގެން 5 އަހަރު ދުވަހުގެ ތެރޭގައި އެ ގޯއްޗެއްގައި ދިރިއުޅެން ނުފަށައިފިނަމަ، ނުވަތަ ގޯތި ދޫކުރެވުނު އިރު ޝަރުތުކޮށްފައިވާ ކަމަކާ ޚިލާފުވެއްޖެނަމަ، އެ ގޯއްޗެއް ދޫކޮށްފައިވާ މީހާގެ ކިބައިން ގޯތި ވަކިކުރުމުގެ އިޚްތިޔާރު ބިމާބެހޭ ގާނޫނުގެ 14 ވަނަ މާއްދާގެ ދަށުން ސަރުކާރަށް ދީފައިވޭ. ބިމާބެހޭ ގާނޫނުގެ 15 ވަނަ މާއްދާއަށް ބަލާއިރު، ބަންޑާރަ ގޯއްޗެއް ދޫކުރެވިފައިވާ މީހަކު މަރުވެއްޖެނަމަ، އެ ގޯއްޗެއްގައިވާ އިމާރާތާއި ނޫފުލޭ މުދާ ތަރިކައިގެ އުސޫލުން ލިބޭ ބައެއްގެ މެދުގައި އެ ގޯއްޗެއް ވަކި ގޯތިތަކަކަށް ބައިކޮށް، ވަކިކޮށްދެވިދާނެ ކަމަށާއި، އެ ގޯއްޗެއްގައިވާ އިމާރާތާއި ނޫފުލޭ މުދާ ތަރިކައިގެ އުސޫލުން ލިބޭ އެންމެންގެ ނަމުގައި ރަޖިސްޓްރީ ކޮށްދިނުމަށް އެދޭނަމަ، އެފަދައިން ރަޖިސްޓްރީކޮށް، ވަކިވަކި ރަޖިސްޓްރީ ހަދައިދޭންވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. ދިރިއުޅުމަށް ދޫކޮށްފައިވާ ބަންޑާރަ ގޯއްޗެއް ބިމާބެހޭ ގާނޫނުގައިވާ ގޮތުގެ މަތިން ގަތުމަށްފަހު، އެހެން ފަރާތަކަށް ވިއްކާލެވޭނެ ގޮތް ބިމާބެހޭ ގާނޫނުގެ 18 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާއިރު، އެ މާއްދާގައިވާ ގޮތުން އެހެން ފަރާތަކަށް ބިމެއް ވިއްކާލެވޭނީ މިނިސްޓްރީން ހަދާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަނޑައެޅޭ އަގަކަށް ތިން ޝަރުތެއް ފުރިހަމަވެގެން. އެ ތިން ޝަރުތަކީ، ގޯތި ވިއްކާ މީހާއާއި އެ މީހަކު ޝަރުޢީ ގޮތުން ބަލަންޖެހޭ މީހުންނަށް ދިރިއުޅޭނެ ތަނެއް ހަމަޖެހިފައިވުމާއި، ގޯތި ގަންނަ ފަރާތަކީ ދިވެހި ރައްޔިތަކަށް ވުމާއެކު، ކުންފުންޏެއް ނުވަތަ ކޯޕަރޭޓިވް ސޮސައިޓީއެއް ނުވަތަ ޖަމިއްޔާއެއް ނަމަ، އެ ކުންފުންޏެއްގެ ނުވަތަ ކޯޕަރޭޓިވް ސޮސައިޓީއެއްގެ ނުވަތަ ޖަމިއްޔާއެއްގެ 100% ހިއްސާދާރުންނަކީ ދިވެހި ރައްޔިތުން ކަމުގައި ވުމާއި، ބިން ވިއްކާ އަގުގެ 15% ޓެކްސްގެ ގޮތުގައި ސަރުކާރަށް ދެއްކުން. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގެ 20 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި، ދިރިއުޅުމަށް ދޫކޮށްފައިވާ ބަންޑާރަ ގޯއްޗެއް ނުވަތަ އޭގެން ބައެއް ނުވަތަ އިމާރާތެއް ނުވަތަ އިމާރާތަކުން ބައެއް ބެލުމަށް ޝަރުތުކޮށް އެއްވެސް ފަރާތަކަށް ނުދެވޭނެ. ބިމާބެހޭ ގާނޫނުގެ ދަށުން ގޯއްޗެއް ވިއްކައިފި ނަމަ، ނުވަތަ ދީފި ނަމަ، އެ ގޯއްޗެއް ގަތް ފަރާތަކަށް ނުވަތަ ލިބުނު ފަރާތަކަށް އެ ގޯތީގެ ރަޖިސްޓްރީއެއް ހަދައިދޭން ވާނެ ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 21 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާއިރު، ގޯތީގެ ރަޖިސްޓްރީ ހަދައިދިނުމުގެ މަސްއޫލިއްޔަތު ހަވާލުކުރެވިފައި ވަނީ މާލޭގައި ނަމަ، މާލެ ސިޓީ ކައުންސިލް، އެ ރަށެއްގެ ރަށު ކައުންސިލް ނުވަތަ ސިޓީ ކައުންސިލާކަން ފާހަގަކުރެވޭ. އަމިއްލަ ބިންބިމާއި ގޯތި ރަޖިސްޓްރީ ކުރަންވާނެ ކަމަށާއި، ގޯތީގެ ރަޖިސްޓްރީއެއް ވެރިފަރާތަށް އެ ގޯތި ހިމެނޭ ސަރަހައްދުގެ ކައުންސިލްތަކުން ހަދައިދޭންވާނެ ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 23 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. އަމިއްލަ ބިމެއް ނުވަތަ ގޯއްޗެއް އޮތް މީހަކު މަރުވެއްޖެނަމަ، އެ މީހެއްގެ ވާރިސުންގެ މެދުގައި އެ ބިމެއް ނުވަތަ ގޯއްޗެއް ވަކި ގޯތިތަކަކަށް ބައިކޮށް، ވަކިކޮށްދެވިދާނެ ކަމަށާ، އެ ބިމާއި ނުވަތަ ގޯއްޗާއި އެ ބިމެއް ނުވަތަ އެ ގޯއްޗެއްގައިވާ އިމާރާތާއި ނޫފުލޭ މުދާ ތަރިކައިގެ އުސޫލުން ލިބޭ އެންމެންގެ ނަމުގައި ރަޖިސްޓްރީ ކޮށްދިނުމަށް އެދޭނަމަ، އެފަދައިން ރަޖިސްޓްރީކޮށް، ވަކިވަކި ރަޖިސްޓްރީ ހަދައިދޭން ވާނެ ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 25 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނުގެ ދަށުން ދިރިއުޅުމަށް ދޫކޮށްފައިވާ ބަންޑާރަ ގޯއްޗެއް ދިރިއުޅުން ނޫން އެހެން ބޭނުމަކަށް ބޭނުންކުރަންވާނީ މާލެ ސިޓީ ކައުންސިލް ނުވަތަ ސިޓީ ކައުންސިލްގެ ހުއްދަ ހޯދުމަށްފަހުގައި ކަމަށް ބިމާބެހޭ ގާނޫނުގެ 29 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ޤާނޫނުގެ 31 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި، އަމިއްލަ ބިމެއް ނުވަތަ ބަންޑާރަ ގޯއްޗެއްގައި ހަދާފައިވާ އިމާރާތް އެއްމެދު އިމާރާތަކަށް ބަދަލުކުރުމަށް ބޭނުން ނަމަ، މިނިސްޓްރީއަށް ހުށަހަޅާ، އެ އިމާރާތް އެއްމެދު އިމާރާތެއްގެ ގޮތުގައި ރަޖިސްޓްރީ ކުރަން ވާނެ. އެއްމެދު ފްލެޓެއްގެ މިލްކުވެރިއެއް ކަމުގައި ހިމެނޭ ކޮންމެ މީހަކު، އެ އިމާރާތެއް ބިނާކޮށްފައިވާ ގޯތީގެ ވެރިއެއްގެ ގޮތުގައި ރަޖިސްޓްރީ ކޮށްދެވޭނެ ކަމަށާ، އެއްމެދު އިމާރާތް ބިނާކޮށްފައި ވަނީ ބަންޑާރަ ބިމެއްގައި ނަމަ، އެފަދަ އިމާރާތެއްގައިވާ ފްލެޓްގެ މިލްކުވެރިއެއް ކަމުގައި ހިމެނޭ ކޮންމެ މީހަކު، އެ ބަންޑާރަ ބިމެއް ދޫކޮށްފައިވާ މީހެއްގެ ގޮތުގައި ރަޖިސްޓްރީ ކޮށްދެވޭނެ ކަމަށް 32 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައި ވާއިރު، އެ ގާނޫނުގެ 35 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގައި، އެއްމެދު އިމާރާތެއްގެ ފްލެޓެއް ދޫކޮށްލައިފި ނަމަ، ނުވަތަ ވިއްކާލައިފި ނަމަ، އެ ފްލެޓެއް ގަންނަ މީހާ ނުވަތަ ލިބިގަންނަ މީހާއަކީ އެ ފްލެޓްގެ މިލްކުވެރިއެއްގެ ގޮތުގައި ރަޖިސްޓްރީ ކޮށްދެވޭނެ. ދިވެހިރާއްޖޭގެ އެއްވެސް ބިމެއް ނުވަތަ ބިމެއްގައި ހުންނަ ނޫފުލޭ މުދަލެއް ވަޤުފު ކުރެވޭނީ މިނިސްޓްރީގެ ހުއްދަ ލިޔުމުން ހޯދުމަށްފަހުގައި ކަމަށް ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ޤާނޫނުގެ 37 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ގާނޫނުގެ 38 ވަނަ މާއްދާގައި މީހެއްގެ އަމިއްލަ ރުއްގަސް ފިޔަވައި، ބިމުގައިވާ އެހެން ހުރިހާ ޤުދުރަތީ ވަސީލަތްތަކާއި، ރާއްޖޭގެ ބިން ކޮންނައިރު ފެންނަ ޤާނޫނީ މިލްކުވެރިޔަކު ނުވާ ރަނާއި، ރިއްސާއި، ގަހަނާއާއި، ފައިސާއާއި، ގެވެހި ކަންވާރާއި، އާސާރީ އެންމެހާ ތަކެއްޗާއި، ރާއްޖޭގެ ބިމުގައިވާ އެންމެހާ މައުދަންތަކަކީ ދައުލަތުގެ މިލްކެއް ކަމަށް ކަނޑައަޅާފައި ވާއިރު، ބަންޑާރަ ގޯއްޗާއި، ބިމާއި، އަމިއްލަ ގޯތީގެ ބިމުން ގަލާއި، ވެލި ނަގައި ވިއްކައި ހެދޭނީ އެ ރަށެއްގެ ރަށު ކައުންސިލް ނުވަތަ ސިޓީއެއްގެ ސިޓީ ކައުންސިލުން ހުއްދަ ހޯދައިގެން، ބިމާ ބެހޭ ގާނޫނުގެ ދަށުން ހަދާ ގަވާއިދުގައިވާ ގޮތުގެ މަތިން ކަމަށް ބިމާ ބެހޭ ގާނޫނުގެ 39 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނާއި، ބިމާ ބެހޭ ޤާނޫނުގެ ދަށުން ފާހަގަކޮށްފައިވާ ކަންކަމަށް ރިޢާޔަތް ކުރާއިރު، ސިޓީ ކައުންސިލްތަކާއި، އަތޮޅު ކައުންސިލްތަކާއި، ރަށު ކައުންސިލްތަކަށް ވަކިވަކި ބާރުތަކެއް ޤާނޫނުގެ ދަށުން ލިބިދީފައިވާ ކަމާއި، އެ ބާރުތައް ބޭނުންކުރުމުގައި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ޤާނޫނުގައި ބަޔާންކޮށްފައިވާކަން ފާހަގަކުރެވޭ. ޝުކުރިއްޔާ.